ތަރުތީބަށް އެ ހުރިހާ ކަމެއް އަހަރުމެންނަށް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ދިން އިރަކުން މިތަނުން އަހަރުމެން އަޒުމް ކަނޑައެޅީ. ހެޔޮ، 3 މަސް ވެގެން ދިޔަސް، 6 މަސް ވެގެން ދިޔަސް، އަހަރެއް ވެގެން ދިޔަސް، މިތާ މިރޭ ތިބޭ ގޮތަށް މި ތިބީ. އެހެން. ގާތްގަނޑަކަށް ތިބޭފުޅުންނާ ކިހާ އަދަދެއްގެ ފުލުހުން އެބަ ތިއްބެވިތޯ؟ މިތާ އެބަތިބި ފުލުސް އޮފީހުގަ އިރާދަކުރައްވާފިއްޔާ ހަމަ 95% ފުލުހުން އެބަތިބި މިހާރު މާލޭގަ މަސައްކަތް ކުރާ. އަޅުގަނޑަށް މައުލޫމާތު ދީފައިވާ ގޮތުގަ ތިބޭފުޅުންގެ ތި ހަރަކާތާ އަސްކަރިއްޔާގެ ފަރާތުން ގުޅިވަޑައިގަތުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އެބަގެންދޭ. މިވަގުތު ބައެއް މީޑިއާ ރިޕޯޓްތައް ބުނާ ގޮތުން ކަމަށް ވާނަމަ، މިވަގުތު ހަމަ މި ސިފައިންގެ މައި އިދާރާގެ ހަރަކާތްތެރިވަމުންދާ އެއްވެސް ފަރާތެއް ނިކުތުމުގެ ހުއްދަ ނުލިބިވާތީ އަސްކަރިއްޔާއިން ތިބޭފުޅުންނާ ގުޅިވަޑައިގެންފަ ނުވަނީ. ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ އެކަމުގެ އެއްވެސް މައުލޫމާތު ލިބިވަޑައިގެންފަވޭތޯ؟ އާދެ، ފުރަތަމަ އުޅުން މިކޮޅަށް ސިފައިން އައިސް ޓިއާ ގޭސް އަޅާ އަޅުގަނޑުމެން ވިއްސިވިހާލި ކޮށްލުވާ ގޭރުފުއްޓަށް ގެންސް މި ދޯނިތަކާ ފެރީތަކާ އެއްޗިހި މިތަނަށް ގެނެސް. އެކަމަކު ސިފައިންގެ ތެރެއިން ވެސް ހަމަ ހެޔޮވިސްނޭ ގިނަ މީހުން އަޅުގަނޑުމެންނާ ކުރިމަތި ނުލާނެ ކަމަށް އެމީހުން ބުނެ ޔަގީންކަން ދީފި. ދެން އަނެއް އިސްވެރިންތަކާ ފުލުސް އޮފީހުގެ އިސްވެރިންނާ މިބުނީ ސިފައިންގެ އިސްވެރިންނާ ވަރުގަދަ މީޓިންތަކެއް ވެސް ގޮއްސި، އެމީހުން ވެސް ޔަގީންކަން ދިން މިހާރު އެކާ އެއްވެސް ކަމެއް ނުވާނެ ކަމަށް. މިހާރު ދަނީ މަޝްވަރާ ކުރެވެމުން މި ޣައިރު ގާނޫނީ އަމަލުތަކަށް މި އަމަލު ނުކުރުމާ ބެހޭ މަޝްވަރާތަކެއް އެބަ ދޭ މިހާރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ތިދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ އިނގޭތޯ. ޝޭޚް ކުރިއަށް ގެންދަވާ އިނގޭތޯ. އާދެ، ހަގީގަތުގަ މި ކަމަކީ މި އަޅުގަނޑުމެން އެންމެން މިކަމުގަ ބައިވެރިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޙަދީޘްފުޅުތައް ވެސް މިތާނގަ ހަމަ ދަންނަވާލާނަން. އޭގެ ކުރިން ހަމަ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ގޮވާލަން، މިއަދު އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެއްޖެ މި މަސައްކަތުގަ ނިކުތުމެއް. އެހެންވީމަ މާދަމާ ހުރިހާ ބޭފުޅުން ވިޔަފާރިވެރިން ވެސް ފިހާރަތައް ނުހުޅުއްވާށޭ، ފިހާރަތައް ލައްޕާފަ ބަހައްޓަވާށޭ، ބަހައްޓަވާފަ ނިކުންނަވާށޭ. ނިކުންނަވާށޭ، ނިކުންނަވައިގެން ޖުމްހޫރީ މައިދާނަށް ވަޑައިގަންނަވާށޭ، ވަޑައިގެން އަޅުގަނޑުމެންގެ މި ވަރުގަދަ މި މުޖާހިދު ފުލުހުންނާ ބައިވެރިވެ ވަޑައިގަންނަވާށޭ. މާދަމާ ފިހާރަ ހުޅުއްވަން ގަސްތު ނުކުރައްވާށޭ، ހުރިހާ އިދާރާތައް ލައްޕަވާލައްވާށޭ، ތައުލީމީ މުއައްސަސާތައް ވެސް ބަންދުކޮށްލައްވާށޭ، ބަންދުކޮށްލައްވާފަ ހުރިހާ ރައްޔިތުން ނިކުންނަވާށޭ. މިއޮތީ މި ޤައުމަށް ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކާރިސާއެއް ކުރިމަތިވެފަ. މި ޤައުމު ސަލާމަތެއް ނުވާނެ، އަޅުގަނޑުމެން މިހާރު މި ޤައުމު ސަލާމަތް ނުކުރި ކަމުގަ ވަނީ ނަމަ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ގޮވާލަން ނިކުންނެވުމަށް. ދެން އަޅުގަނޑު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ބަސްފުޅުތައް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މި އަޑުއައްސަވާ އަދި ބައްލަވާ ބޭފުޅުންނަށް މި އަޅުގަނޑު ދަންނަވާލާނަން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައި، إن الناس إذا رأوا الظالم فلم يأخذوا على يديه أوشك أن يعمهم الله بعقاب منه. މާނަޔަކީ، މީސްތަކުންނަށް އަނިޔާވެރިޔާ ފެނި، އަނިޔާވެރިޔަކު އަނިޔާ ކުރަމުން ދާ ހިނދު އެ މަންޒަރު ފެނި، އޭނަގެ އަތުގަ ނުހިފައިފި ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ ޢުޤޫބާތެއް، މުޞީބާތެއް، އެންމެނަށް ޢާއްމުވެގެންވާ މުޞީބާތެއް އެންމެންގެ މައްޗަށް އަތުވެދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޮޑު އަނިޔާވެރިއެއްގެ އަނިޔާވެރިކަން. ޝޭޚް، އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ކުޑަ ވަގުތުކޮޅެއް ދެއްވަވާތި އިނގޭތޯ. އަޅުމެންނަށް ހަމަ މިވަގުތު ގުޅާލައިފަ މިވަނީ ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ ޢަބްދުﷲ ޔާމީނަށް. ޢަބްދުﷲ ޔާމީން މިވަގުތު ހުންނެވީ މިހާރު މި ކުރިއަށްދާ ކަންތައްތަކާ ގުޅޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތުތައް ބޭރުގެ ބައިނަލްއަގްވާމީ ބައެއް ފަރާތްތަކާ ހިއްސާ ކުރުމަށްޓަކާ ރާއްޖެ ބޭރަށް ވަޑައިގެން. އަޅުމެން ހަމަ ޔާމީނާ ގުޅާލެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ޝޭޚް ކުރިއަށް ގެންދަވާ އިނގޭތޯ. މިވަގުތު ހަމަ ގުޅުން ކެނޑިފަ ހުރީ. އާދެ، މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، އަނިޔާވެރިޔަކު އަނިޔާ ކުރާ ހިނދުގަ އެ މަންޒަރު ފެނި، އެ އަނިޔާވެރިޔާގެ އަތުގަ ނުހިފައިފި ނަމަ، މާނަޔަކީ އަނިޔާ ކުރުމުން އޭނަ ނުހުއްޓުވައިފި ކަމުގަ ވަނީ ނަމަ، ﷲ ގެ ޙަޟްރަތުން ވާ ޢާއްމު ޢަޒާބެއް، ޢާއްމު ކޯފާއެއް އެންމެންގެ މައްޗަށް އަތުވެދާނެ. އެމަ މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި މަންޒަރު، ބޮޑު އަނިޔާވެރި ވެރިޔަކު މި ޤައުމަށް އަޅުގަނޑުމެންގެ މައްޗަށް ބޮޑު އަނިޔާވެރި ވެރިޔަކު ވެރިވެފަ މިހިރީ. މުޅި ޤައުމު ހަލާކުކޮށް ސުންނާފަތިކޮށްލަނީ. އަނިޔާވެރި ވެރިކަމެއް މިއޮތީ. އެހެންމަ މި އަނިޔާވެރި ވެރިކަމުން ސަލާމަތްވުމަށްޓަކާ އެންމެން އެކުވެގެން މަސައްކަތްކޮށް މި އޭނަގެ އަތުގަ ހިފާ ހައްޔަރުކުރަން އެބަޖެހޭ، ކަސްތޮޅު އަޅަން އެބަޖެހޭ. އެހެންނޫން ކަމުގަ ވަނީ ނަމަ މުޅި މި ޤައުމު ހަލާކުވެގެން ދާނެ. އަދި އެހެން ޙަދީޘްފުޅެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައި، سيكون عليكم أئمة يملكون أرزاقكم. ތިޔަބައިމީހުންގެ މައްޗަށް ވެރިވާނެ ވެރީންތަކެއް، يملكون أرزاقكم، ތިޔަބައިމީހުންގެ ރިޒުގުތައް، ތިޔަބައިމީހުންގެ މުދާތައް، ތިޔަބައިމީހުންގެ ފައިސާ، ތިޔަބައިމީހުންގެ މުދާތައް އެމީހުންގެ މިލްކުވެރިކަމުގެ ދަށަށް، އެމީހުންގެ ކޮންޓްރޯލްގެ ދަށަށް، ބާރުގެ ދަށަށް އެމީހުން ގެންނާނެ. يحدثونكم فيكذبونكم. އަދި އެމީހުން ތިޔަބައިމީހުންނާ ވާހަކަ ދައްކާނެ، އެ ވާހަކަ ދައްކާއިރު ދައްކާނީ ދޮގު ވާހަކައެއް. ދޮގު ވާހަކަތަކެއް ތިޔަބައިމީހުންނާ ދައްކާނީ، ދޮގު ވައުދުތަކެއް ތިޔަބައިމީހުންނަށް ވާނީ. ويعملون فيسيئون العمل. އަދި އެމީހުން ކަން ކުރާނެ، އެކަމަކު ނުބައި ކަންތައްތަކެއް ކުރާނީ، ގޯސް ކަންތައްތަކެއް، ވިޔާނުދާ ކަންތައްތަކެއް ކުރާނީ. لا يرضون منكم حتى تحسنوا قبيحهم. ތިޔަބައިމީހުން ދެކެ އެމީހުން ހިތްހަމައެއް ނުޖެހޭނެ، އެއްވެސް އިރަކު، އެއްވެސް ހިނދަކު ހިތްހަމައެއް ނުޖެހޭނެ، އެމީހުން އެ ކުރާ ނުބައި ކަންތައްތައް އެއީ ރަނގަޅު ކަންތައްތައް ކަމުގަ ބުނެ، އެ ކަންތައްތަކަށް ތިޔަބައިމީހުން ތައުރީފު ނުކުރާހާ ހިނދަކު، وتصدقون كذبهم، އަދި އެބައިމީހުން އެ ހަދާ ދޮގުތަކަކީ އެއީ ރަނގަޅު ވާހަކަ ކަމަށް، ތެދު ކަމަށް ބުނެ، އެ ތަސްދީގު ނުކުރާހާ ހިނދަކު، فأعطوهم الحق ما رضوا به. ފަހެ ތިޔަބައިމީހުން ޙައްޤު ބަސް ބުނާށޭ، އެމީހުން ކުރިމަތީގަ ޙައްޤު ބަސް ބުނާށޭ، އެމީހުން އެކަމަށް ޖާގަ ލިބޭ މިންވަރަކުން، އެކަމަށް އެމީހުން ފުރުޞަތު ހުޅުވާލާފަ އޮތް މިންވަރަކުން އެ ވާހަކަ ބުނަމުން ގެންދާށޭ. فإذا تجاوزوا، ދެން ފަހެ އެމީހުން ޙައްދު ފަހަނައަޅާ ގޮސްފި ކަމުގަ ވަނީ ނަމަ، ތިޔަބައިމީހުން އެ ދައްކާ ވާހަކަ ޙައްޤު ބަސް އެމީހުންނަށް ހަޖަމު ނުކުރެވި، އެމީހުން ޙައްދު ފަހަނައަޅާ ގޮސް، އިންތައް ފަހަނައަޅާ ގޮސް، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ޤަތުލުކޮށްފި ކަމުގަ ވަނީ ނަމަ، فمن قتل على ذلك فهو شهيد. ފަހެ އެމީހުން ޙައްދު ފަހަނައަޅާ ގޮސް، އެމީހުންގެ އަނިޔާގެ ސަބަބުން ތިޔައިން މީހަކު ޤަތުލު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، فهو شهيد، ފަހެ އޭނާޔަކީ ޝަހީދެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ޙަދީޘްފުޅުން ވެސް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ އަނިޔާވެރީން ކުރާ އަނިޔާތަކާ ދެކޮޅަށް މަސައްކަތް ކުރުމަކީ އެއީ ބޮޑު ޖިހާދެއްކަން. އެކަމުގަ މީހަކު މަރުވެއްޖެ ކަމުގަ ވަނީ ނަމަ އެއީ ޝަހީދެއްކަން. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މިއޮތީ މި ޤައުމު ސަލާމަތް ކުރުމަށްޓަކާ، މި ޤައުމުގެ ދީން ސަލާމަތް ކުރުމަށްޓަކާ، މި ޤައުމުގެ އިޤްތިޞާދު ސަލާމަތް ކުރުމަށްޓަކާ، މި ޤައުމު، މުޅި ޤައުމު ސަލާމަތް ކުރުމަށްޓަކާ ނިކުންނަން ޖެހޭ ބޮޑު ޖިހާދެއް ކުރަން ޖެހިފަ އަޅުގަނޑުމެންނަށް މިއޮތީ. މި ޖިހާދުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، ބަލަން ޖެހޭނެ، އަޅުގަނޑުމެން މިކަމުގަ ނިކުމެ އަޅުގަނޑުމެން މަރުވިޔަސް އަޅުގަނޑުމެންނަށް ކާމިޔާބުކަން އެ ލިބެނީ އަޅުގަނޑުމެންނަކީ މި ޝަހީދުންކަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ގޮވާލަނީ މިކަމުގަ ފަސްޖެހި ވަޑައިގެން ނުގަންނަވާށޭ، ތެދުވެ ވަޑައިގަންނަވާށޭ، ތެދުވެ ވަޑައިގެން މި ބޮޑު ޖިހާދުގަ ބައިވެރިވެ ވަޑައިގަންނަވާށޭ. މިއަށްވުރެ މަތިވެރި ޖިހާދެއް ނޯންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ބަސްފުޅެއްގައި ވަނީ، أفضل الجهاد كلمة حق عند سلطان جائر. އެންމެ މާތް، އެންމެ މަތިވެރި ޖިހާދަކީ، އެންމެ މޮޅު ޖިހާދަކީ، އަނިޔާވެރި ވެރިއެއްގެ ކުރިމަތީގަ ޙައްޤު ބަސް ބުނުމޭ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ މި އެ ޙައްޤު ބަސް މި ބުނަނީ. އެހެމަ މި ދަނޑިވަޅުގަ އަޅުގަނޑު ދިވެހި އަސްކަރިއްޔާއަށް ގޮވާލަން ތިޔަ ބޭފުޅުން ވެސް މި މަތިވެރި ޖިހާދުގަ ބައިވެރި ވަޑައިގަންނަވާށޭ. އަނިޔާވެރި ވެރިއެއްގެ އެ އަނިޔާވެރި ޣައިރު ޤާނޫނީ އަމުރުތަކަށް ކިޔަމަންވެ ވަޑައި ނުގަންނަވާށޭ. އަދި ހަމަ މި ފުރުޞަތުގަ ދަންނަވާލަން، އެ އަނިޔާވެރި ވެރިޔާއަށް މި ޤައުމުން ފުރިޔަ ނުދެއްވާށޭ. ވަރަށް ބޮޑު އަނިޔާއެއް މި ޤައުމަށް ކުރައްވައިފިއޭ، މި ޤައުމު ހަލާކު ސުންނާފަތި ކޮށްލައްވައިފިއޭ. އެހެންވީމަ އެއްވެސް ޙާލެއްގަ ތިބޭފުޅުން އޭނައަށް މި ޤައުމުން ފުރިޔަ ނުދެއްވާށޭ. ހައްޔަރު ކުރައްވާށޭ، ހައްޔަރު ކުރައްވައިގެން އިންސާފުގެ ކުރިމައްޗަށް އޭނަ ގެންނަވާށޭ. ޝަމީމް، އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން އެބަދޭ ދެން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރަކާ ދެންމެ ޝަމީމް ހަމަ ހާޒިރުކޮށް އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާލެވިއްޖެ މި ލައިވް ކަވަރޭޖްގެ ތެރޭގަ. މާދަމާ ހަމަ ޕާޓީތަކުގެ އެއްބާރުލުން ދެއްވާނެ ކަމަށް ވިދާޅުވެފަ ވާތީވެ، މަޝްވަރާތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މި ވިދާޅުވެފަ ވަނީ. އެހެންނަމަވެސް ބައެއް ސިޔާސީ ޕާޓީތަކުގެ އެބަ ސުވާލު އުފައްދާ، ކޮބައިތޯއޭ ސިޔާސީ ޕާޓީތަކަށް މިހާރު އުފެދިފައިވާ ހަމަނުޖެހުންތަކަށް ގެނެވިދާނެ ހައްލަކީ؟ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ވެސް ޒިންމާދާރުކަމާއެކު އިތުރު މަސައްކަތެއް ކުރުމަށްފަހުގަ ސަރުކާރާއެކު މުއާމަލާތްކޮށް މިކަން އެބަ ހަމައަކަށް އަޅުވަން އެބަ ޖެހޭ. އެމްއާރްއެމުން ވެސް ވަނީ ހަމަ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މި ގޮވާލުމަށް އިޖާބަ ދީފަ ތިބޭފުޅުން ހަމަ މަޝްވަރާތަކުގަ ބައިވެރިވާނެ ކަމަށް ވަނީ. ޝަމީމަކީ ހަމަ އިސްކޮށް ބައިވެރިވެވަޑައިގަންނަވާނެ އެއް ބޭފުޅެއް. ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މިވަގުތު މަޝްވަރާ ކުރައްވަނީ ކޮން ބަޔަކަށްތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ހީވަނީ ޝަމީމް، އަޅުގަނޑު ހަމަ ދެންމެކު ލިބިފައިވާ މައުލޫމާތު ދަންނަވާލުމަށްފަހު އަޅުގަނޑު ހަމަ ޝަމީމަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މިވަގުތު ހަމަ ޣައިރު ގާނޫނީ އަމުރުތަކަށް ތަބާ ނުވުމަށް އެދި ގާތްގަނޑަކަށް ހާހަކަށްވުރެން ގިނަ އަދަދެއްގެ ފުލުހުން ޖުމްހޫރީ މައިދާނަށް އެއްވެފައިވާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވަނީ. ރައްޔިތުންނާ އެއްކޮޅަށް މިވަގުތު ހަމަ މަސައްކަތްޕުޅު ކުރައްވަން ބޭނުންފުޅުވެވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވެ، ފުލުހުން އެއްވަމުން މިދަނީ. މީގެ އިތުރުން ހަމަ ފުލުހުންގެ އިސްވެރިން އެމީހުންނާ ވާހަކަ ދައްކަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެ ސަރަހައްދަށް އައިސް ހަމަ އެމީހުންނާ ވާހަކަ ދެއްކުމަށް އެމީހުން ދަނީ ހަމަ ތަކުރާރުކޮށް އެދެމުން. ދެން މީ ސިއްރަކުން ކުރާ ކަމެއް ނޫން ކަމަށް އަދި ހަމަ ވަރަށް ފާޅުގަ ކުރާ ކަމެއް ކަމަށް ހަމަ ފުލުހުންގެ އިދާރާގެ ފަރާތުން މިހާރު ހަމަ މި ހަރަކާތާ ގުޅިފައިވާ ގާތްގަނޑަކަށް ހާހެއްހާ ފުލުހުން ބުނަމުން ދާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެމުން ދަނީ. ޝަމީމް، ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން ތި ހަބަރު ލިބުނީމާ. ފުލުހުންގެ، އަޅުގަނޑުމެންނާ އެއްކޮޅަށް ތިބި ފުލުހުންގެ ފައުޖުތައް ވަރުގަދަވެ، ފުލުހުންގެ އަދަދު ގިނަވަމުން ދިއުން އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އަދި އެއާއެކު ސިފައިންނަށް އަދިވެސް މިކަމުގެ ހުރި ދެރަކަމާ ސިފައިންގެ ފުށުން މިވަގުތު ދިވެހި ގައުމަށް ލިބެމުން މިދާ ދެރަ އިހްސާސް ނުކުރެވޭތީއާ އަދި ސިފައިން މިވަގުތު އެ ތިއްބެވަނީކީ ގާނޫނީ އިމުގެ ތެރޭގަ ނޫންކަން އެބޭފުޅުންނަށް ނުވިސްނުން އެއީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރާ ކަމެއް. އަޅުގަނޑު ވަރަށް ހައިރާން ވެސް ވާ ކަމެއް. މިއަދު ސިފައިންގެ އެއްވެސް ބޭފުޅަކު ނުހުންނާނެ އެބޭފުޅުންނަށް އެ ތިއްބެވެނީ ޣައިރު ގާނޫނީ އަމުރުތަކަކަށް ތަބާވެގެން ނޫންކަން ދެނެވަޑައި ނުގަންނަވާ. ދެން އަޅުގަނޑު ތި ހިއުމަން ރައިޓްސް ކަމިޝަންގެ މައްސަލާގަ ދަންނަވަން އޮތީ އަޅުގަނޑު ވެސް މާދަމާ އެ ޖަލްސާގަ ބައިވެރިވާ ގޮތަށް އޮތީ އިރާދަކުރެއްވިއްޔާ، ޖަލްސާ އޮތީ އަޅުގަނޑު ވެސް ބައިވެރިވާނަން. އެހެންނަމަވެސް އަޅުގަނޑު ފުރަތަމަ އުފެދޭ ސުވާލަކީ ދިވެހި ސަރުކާރުން ރައީސް ނަޝީދު ނުވަތަ ކުރީގެ ރައީސް ނަޝީދޭ މިހާރު ދަންނަވަން ޖެހޭނީ، ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީ މުގުރާފިޔޭ. ހިއުމަން ރައިޓްސުން މި މައްސަލާގަ ރައީސް ނަޝީދަށް މުހާތަބުކޮށް ނެރެފައި، ސީދާ މި މައްސަލަ ކުށްވެރިކޮށްފަ ނެރެފައި ބަޔާނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ވަރަށް ހިތާމަޔާއެކު ދަންނަވަން ޖެހޭ، ދިވެހި ރާއްޖޭގެ މިނިވަން ހުރިހާ މުއައްސަސާތަކެއްގަ ހުރިހާ ވެރިން ވެސް މިކަމުގަ ކޮންމެސް ވަރެއްގެ އިހުމާލެއް ވެފައިވާ ކަމަށް އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ. މިހެން މި ދެންނެވީ، އެއްވެސް ބޭފުޅަކު އެބޭފުޅެއްގެ ފުރިހަމަ ޒިންމާ، ފުރިހަމަ ގާނޫނީ ޒިންމާ، ގާނޫނުން އެބޭފުޅުންނަށް ލިބިފައިވާ ބާރުތަކާ އެއްކޮށް ތެދުވެ، މިކަމުގަ އަޅުގަނޑުމެން މިކުރާ ޖިހާދު ކުރެއްވި ނަމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހިސާބަކަށް ދިވެހި ގައުމުގެ ކަންތައްތަކެއް ނުދާނެ. ދިވެހި ރާއްޖޭގެ ހިއުމަން ރައިޓްސް ކަމިޝަނަކީ ވެސް ވަރަށް ފުޅާ ދާއިރާގެ ވަރަށް ގިނަ ބާރުތަކެއް ލިބިފައިވާ ބައެއް. އަދި އެބޭފުޅުންނަކީ ބޭރުގެ ހިއުމަން ރައިޓްސް ކަމިޝަންތަކާ، އިންސާނީ ހައްގުތަކާ ބެހޭ ހުރިހާ ކުދިކުދި ޖަމާއަތްތަކާ، ބޮޑެތި ޖަމާއަތްތަކާ، ޔުނައިޓެޑް ނޭޝަންސްގެ އޮންނަ ހިއުމަން ރައިޓްސް ކަމިޝަންއާ ވެސް ސީދާ ގުޅުން ހުންނާނެ، ގުޅުން އޮންނަން ޖެހޭނެ ފަރާތްތަކެއް. މިހިސާބަށް ދާއިރު މިބޭފުޅުން އެބަ ޖެހޭ ރައީސް ނަޝީދުގެ މި އަމަލުތައް މިހުރީ ގާނޫނާ ޚިލާފަށް ކަމާ، މި ގައުމުގެ ކަންތައްތައް ގާނޫނީ އިމުގެ ތެރެއަށް ވައްދަން ނުވަތަ ކެނެރީގެ މުހައްމަދު ނަޝީދު މި ގާނޫނީ އިމުގެ ތެރެއަށް ވައްދަން މަސައްކަތް ކުރުމުގެ ފުރިހަމަ ބާރު ލިބިފައި އެބައޮތޭ. އެބޭފުޅުންނަކަށް އަޅުގަނޑު މިހެން ދަންނަވާއިރު ވެސް އިނގޭ އެމްއެންޑީއެފްގެ މައްޗަކަށް ގަދައެއް ނުވެވޭނެކަން. އެހެންނަމަވެސް އެބޭފުޅުންނަށް އެ މަސައްކަތް ކުރެއްވި ކަން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ދައްކަން. އެބޭފުޅުން އެކަމުގެ ރެކޯޑުތައް ދިވެހި ތާރީހަށްޓަކާ ވެސް އެބަ ޖެހޭ ރެކޯޑުކޮށް ފައިލްކޮށްފަ ބަހައްޓަން. މި ކަމިޝަނުން މިވެނި މިވެނި ފިޔަވަޅު އެޅިކަމާ، އެ ފިޔަވަޅުތަކަށް ސަރުކާރުން އިޖާބަ ނުދެއްވި ކަމުގެ ރެކޯޑެއް މިއަދަކު ނެތޭ. އެއީ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން ޖެހޭ، ހިތާމަޔާއެކު ދަންނަވާލާ ފާހަގަކޮށްލާ ޕޮއިންޓެކޭ. އަޅުގަނޑުމެން މިތިބީ އެއްބާރުލާގެން ވާހަކަ ދައްކަންށޭ. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ނުދަމަހައްޓާ ގޮތަކަށް ނުވަތަ ގާނޫނު އަސާސީއަށް ކުރައްވަން ޖެހޭ އިޙްތިރާމާ ގަދަރު ނުކުރާ ގޮތަކަށް އަދި ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީއަށް، ދިވެހިރާއްޖޭގެ ކޯޓުތަކަށް މިބޭފުޅުން ގޮންޖައްސަވާ ކޯޓުތައް ނެތްކަމަށް ބައެއް މިނިސްޓަރުން މިހާރު އިއުލާން ކުރަމުން ގެންދަނީ. ހޯމް މިނިސްޓަރު އެބަ ވިދާޅުވޭ، ކޮން ކްރިމިނަލް ކޯޓެއްހޭ. ތިމަން މަނިކުފާނު ދެނެވަޑައި ނުގަންނަވައޭ ކްރިމިނަލް ކޯޓެއް ހުންނަކަން. މީ އަޅުގަނޑަށް ދެންނެވޭނެ ވަރަށް ނާތަހުޒީބު، ވަރަށް ހަޑި ހުތުރު ބަހެކޭ ކޯޓުތަކާ މެދު މުހާތަބުކޮށް ބުނަން ވެސް. އަޅުގަނޑަށް ހީވަނީ ހުވާކުރައްވައިގެން މަގާމުގަ ހުންނަވާ ކޮންމެ ބޭފުޅަކު ވެސް ވިސްނަވަން ޖެހޭނެހެން އެބޭފުޅާގެ ވާހަކަތަކާ ބަސްމަގު ވެސް ހުންނަން ޖެހޭނީ ވަކި ހުދޫދެއްގެ ތެރޭގަކަން. އެބޭފުޅާއަކަށް ކްރިމިނަލް ކޯޓު ނައްތާލުން ނުވަތަ އުވާލުމުގެ އެއްވެސް އިޚްތިޔާރެއް ނޯންނާނެ. އަދި އުވައެއް ނުވެސް ލެއްވޭނެ. އެހެންވީމާ، ކްރިމިނަލް ކޯޓެއް ނެތްކަމަށް ބުނުން އެއީ ވަރަށް ހަޑި ހުތުރު، ވަރަށް ގޮތްކުޑަ ބަސްމަގެކޭ. އެއީ އެހެނެއް ނުދެންނެވޭނެ. ދެން އަޅުގަނޑު ދެންމެގަ މަދަނީ އިއްތިހާދުގެ ރައީސް ޑީޑީ ފާހަގަކުރެއްވި ފަދައިން މާދަމާޔަކީ ތިބޭފުޅުން އާދައިގެ މަގުތުން މަސައްކަތަކު ދާ ދުވަހަކަށް ނުހައްދަވާށޭ. އެއަށްވުރެން ގައުމުގެ ކަންތައް މާ ބޮޑުވެއްޖެ. ގައުމު ގައުމުގެ ގޮތުގަ ދަމަހައްޓަން މާދަމާ ނިކުންނަވާށޭ. މާދަމާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ހުސްއެކަނި ވިޔަފާރިވެރިންނަކަށް ނޫން. މާދަމާ ކީއްކުރަންތޯއޭ ދިވެހިރާއްޖޭގެ ސިވިލް ސަރވިސް މީހުން ސަރުކާރަށް ވަޑައިގަންނަވަންވީކީ؟ ސަރުކާރު ވަޒީފާ އަދާކުރަންވީ ދުވަހެއް ނޫނޭ މާދަމާޔަކީ. މި ސަރުކާރެއް މިހާރު މިއޮތީ ލާ ގާނޫނީ ސަރުކާރެކޭ. މި ސަރުކާރުގަ ވަޒީފާއެއް މާދަމާ ނުނިކުންނަމާ ހިނގާށޭ. އަޅުގަނޑު ވަރަށް އާދޭހާއެކު ދަންނަވަން ހުރިހާ ބޭފުޅުން ވެސް މާދަމާޔަކީ ސިފައިންނާ ފުލުހުންނަށް، ޚާއްޞަކޮށް ފުލުހުންނަށް އެއްބާރުދޭ ދުވަހެއްގެ ގޮތުގައި ފުލުހުންނަށް މިހާރު ހެޔޮމަގު ތެދުމަގު ދައްކަވައިފިޔޭ. ފުލުހުން އެތިބީ އަޅުގަނޑުމެންނާ އެކުގައޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ޖެހެނީ ފުލުހުންނާ އެކުގަ ފުލުހުންނަށް އެއްބާރުދޭން ނިކުންނަންށޭ. އަޅުގަނޑު މާދަމާ އެއްވެސް މީހަކު އެއްވެސް ވަޒީފާއަކަށް ނިކުންނާނެ ކަމެއް ނެތޭ. މާދަމާ އެއްވެސް ބޭފުޅަކު އެއްވެސް ވަޒީފާއަކަށް ނުނިކުންނަވާށޭ. މާދަމާ ހިނގާށޭ. އަޅުގަނޑު ފުލުހުންނަށް އެއްބާރު ދީގެން މި ސަރުކާރު ގާނޫނީ އިމުގެ ތެރެއަށް ގެންނަމާ، އޭރުންނޭ އަޅުގަނޑުމެންނަށް ދިވެހި ގައުމާގެން ކުރިއަށް ދެވޭނީ. މިހާރު ދިވެހި ގައުމު ހުއްޓިފަ، ދިވެހި ގައުމު އިންޓޯލެފަ އޮންނަތާ މިހާރު 20، 22 ދުވަސް ވަނީއޭ. އަޅުގަނޑުމެންނަށް އެފޯޑެއް ނުކުރެވޭނެ މިގޮތަށް ދިވެހި ގައުމު ބާއްވާކަށެއް. ޝާމިން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެންނަށް ލިބިފައިވާ ހަމަ ޚަބަރެއް އަނެއްކާވެސް ދަންނަވާލަދޭނަން. އަޅުމެންނަށް މިހާރު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ސަން އޮންލައިނާ ހަވާލާދީ އަޅުން މި ޚަބަރު މި ދަންނަވާލަނީ. ސަން އޮންލައިންގަ ލިޔެފައިވާ ޚަބަރެއް. ޖުމްހޫރީ މައިދާނުގަ ފަތިސް ނަމާދު ކުރުމަށް ފުލުހުން ތައްޔާރުވާން ފަށާފި. އަދި މީގެ އިތުރުން ހަމަ ސަން އޮންލައިން ބުނާ ގޮތުގަ ފުލުހުން މިހާރު ސިފައިންގެ އިސްވެރިންނާއެކު ޖުމްހޫރީ މައިދާނުގަ ބައްދަލު ކުރަމުން ދާ ކަމަށް ވެސް ސަން އޮންލައިންގަ ބުނެފަވޭ. ފުލުހުން ބުނެފައިވަނީ އެމީހުން އަލުން މަސައްކަތަށް ނިކުންނާނީ ސަރުކާރުންނާ ސިފައިން ގާނޫނަށް އަމަލު ކުރާނެ ކަމުގެ ޔަގީންކަން ދިނުމުން ކަމަށް. އަދި ފުލުހުންގެ ހަރަކާތުގަ ބައިވެރިވާ ފުލުސް މީހަކާމެދު ފިޔަވަޅު ނޭޅުމަށް ވެސް އެމީހުން މަޝްވަރާ ކުރަމުންދާ ކަމަށް ސަން އޮންލައިންގަ ބުނެފަވޭ. އަދި އަޅުމެން އަނެއްކާވެސް ހަމަ ޕްރޮގްރާމާއެކީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ޤައުމަށް ދިމާވެފައިވާ މި ނުރައްކާތެރި ހާލަތުގަ އެއްޗެއް ދެންނެވުމަކީ އަޅުގަނޑުގެ ވާޖިބެއް. ދިވެހިރާއްޖޭގެ ޤާނޫނުއަސާސީއާ އިސްލާމް ދީން ހިމާޔަތްކޮށް، ދިވެހި ރައްޔިތުންގެ ގިނަ ބަޔަކު ކުރަމުންދާ ސުލްހަވެރި މަސައްކަތަށް އަޅުގަނޑު ތާއީދު ކުރަން. މިވަގުތުގަ ރާއްޖޭގެ ހުރިހާ މުއައްސަސާތަކަކުން އަދި ޚާއްޞަކޮށް ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކުން ގާނޫނު އަސާސީއަށާ ގާނޫނުތައް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ މުހިންމު ކަމެއް. އަދި އެއްވެސް ފަރާތަކުން ޣައިރު ޤާނޫނީ އަމުރަކަށް ކިޔަމަން ނުވުމަށް އަޅުގަނޑު ގޮވާލަން. މި ހިތާމަވެރި ވަގުތުގަ ޤައުމުގެ ސަލާމަތް ނަގާލުމަށްޓަކާ މަސައްކަތްކުރާ އެއްވެސް ފަރާތަކަށް ޖާގަ ނުދެއްވާ، ރައްޔިތުންނާ ރައްޔިތުންގެ މުދަލަށް އަދި ޚާއްޞަކޮށް ނޫސް ފަތުރާ ވަސީލަތްތަކަށް ގެއްލުމެއް ދިނުމުގެ ޖާގަ ނުދެއްވުމަށް ދިވެހި އަސްކަރިއްޔާއަށްވެސް އަޅުގަނޑު ގޮވާލަން. މިރޭ ވީޓީވީއަށާ އަދި އެހެންވެސް ބައެއް ތަންތަނަށް ދެމުން ދާ ގެއްލުންތައް ލިބިފައިވާތީ އަޅުގަނޑު އެކަމާ ވަރަށް ބޮޑަށް ހިތާމަކުރަން. އަދި އެފަދަ ގެއްލުންތައް ދޭ ފަރާތްތަކަށް އެފަދަ ކަންކަން ނުކުރުމަށްޓަކާ އަޅުގަނޑު އިލްތިމާސް ކުރަން. މި ނުރައްކާތެރި އަދި ހިތާމަވެރި ހާލަތުގަ މި ހާލަތުން ސަލާމަތްވުމަށްޓަކާ މި ޤައުމުގެ ނާއިބު ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ކުރެވޭނެ ހުރިހާ ކަމެއް ކުރުމަށް ތައްޔާރަށް ހުރި ވާހަކަ ވެސް ދަންނަވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޤައުމަށް ސުލްޙަވެރި ސަލާމަތް ހާލަތަކަށް ބަދަލުކޮށްދެއްވާށި. އާމީން. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށެދާ މި ޖާނުދޭ. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށެދާ މި ޖާނުދޭ. މި ޤައުމުގާގެ އަޒުމް، މި ޤައުމުގާގެ ބިރު، މި ޤައުމުގާގެ މި ހިތްވަރާއި ހިންމަތާއި މިންނަތު ޙައްޤަށާއި އުންމަތަށް ފިދާވާ ދަރީން. ނޫކަނޑާ ނޫވިލުތަކުން ހޯދާނީ ރޯއްޖާއި އިބްރަތެއް. ދޮންވެލި މި ރަށްތަކާ ތާޒާ މި ވައިފެނާ މީ އިލާހީ ރަޙްމަތެއް. ފަސް ބިމާ ހެދި ފޯދިދާ ފެހި ރުއްގަހާ މީ ނިޢުމަތެއް. ބަސް މީރު މާމަލާ މޭވާގެ ފޮނިކަމާ މީ އިލާހީ ރަޙްމަތެއް. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށެދާ މި ޖާނުދޭ. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށެދާ މި ޖާނުދޭ. މި ޤައުމުގާގެ އަޒުމް، މި ޤައުމުގާގެ ބިރު، މި ޤައުމުގާގެ މި ހިތްވަރާއި ހިންމަތާއި މިންނަތު ޙައްޤަށާއި އުންމަތަށް ފިދާވާ ދަރީން. މީ މަގޭ ވަޠަނޭ ދިވެހި، ދިވެހީންގެ ބާރާ ބަސް ހިނގާ. ދިވެހިންގެ ގޮތްފޮތާ އަކުރާ ސަޤާފަތުން މޭ ފުރާނީ ފަޚުރުގާ. މީ ދަރީން ތަކެކޭ ދިވެހި، ދިވެހީންގެ ތާޒާ ލޭ ހިނގާ. ދިވެހިންގެ އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށޭ ދާން މި ޖާނުދޭން. މި ޤައުމުގަ ވޭ އަޒުމް، މި ޤައުމުގަ ވޭ ދީން، މި ޤައުމުގަ ވޭ މި ހިތްވަރާއި ހިންމަތާއި މިންނަތު. ޙައްޤަށާއި އުންމަތަށް ފިދާވާ ދަރީން. ރައްބަނާ ޔާ ރައްބަނާ، ދިވެހިންގެ މެދުގަ ލައްވަވާ. ޢިލްމާއި ޙިލްމާ ޚުލްޤާ ސުލޫކާ، ރައްބަނާ ޔާ ރައްބަނާ. ރައްބަނާ ޔާ ރައްބަނާ، މި ބިމާއި ވަޠަނަށް ލައްވަވާ. އަމްނާ އަމާނާ ނަޞްރާ ނަސީބާ، ރައްބަނާ ޔާ ރައްބަނާ. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށޭ ދާން މި ޖާނުދޭން. މާތް އިސްލާމް ދީނާ ޤައުމަށްޓަކާ ހިނގާށޭ ދާން މި ޖާނުދޭން. މި ޤައުމުގަ ވޭ އަޒުމް، މި ޤައުމުގަ ވޭ ދީން، މި ޤައުމުގަ ވޭ މި ހިތްވަރާއި ހިންމަތާއި މިންނަތު. ޙައްޤަށާއި އުންމަތަށް ފިދާވާ ދަރީން. ވީޓީވީ ބައްލަވާ ބޭފުޅުންނަށް މިވަގުތު ވީޓީވީ ބަލަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ކުޑަ ވަގުތުކޮޅަކަށް އަޅުމެންގެ ލައިވް ކަވަރޭޖް މެދުކަނޑާލުމަށްފަހު އަނެއްކާވެސް މިހާރު މި ކުރިއަށްދާ ކަންތަކާއެކު އަޅުމެން މި ބައްދަލުކޮށްލީ. އަޅުމެންނާއެކު ހަމަ ޝޭހު ދީދީ އަދި މީގެ އިތުރުން ހަމަ ޝަމީމް އަދިވެސް އެބަ ތިއްބެވި. އަޅުން ހަމަ ޝޭހު ދީދީއާއެކު މިރޭ ހަމަ ބޮޑަށް ކުރިއަށް ދާން ބޭނުންވަނީ ދީނީ ގޮތުން މި އުފެދިފައިވާ ބައެއް، ދީނީ ގޮތުން މިހާރު އަމަލު ކުރަން ޖެހޭނެ ބައެއް ކަހަލަ ކަންތައްތަކާ ގުޅޭގޮތުން. ދެން ޝަމީމް ހަމަ ޖުމްލަ ގޮތެއްގަ ސިޔާސީ ކަންތައްތަކާ ގުޅޭގޮތުން އެބަ ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ. މިވަގުތު ހަމަ ގައުމުގެ ހާލަތު މިއޮތީ ވަރަށް ދަށު ދަރަޖައެއްގަ ކަމަށް އަޅުމެން އެންމެންވެސް އެބަ ގަބޫލުކުރަން. ދީނީ ގޮތުން އަޅުމެން އެންމެންނަކީ މުސްލިމުން ކަމަށްވާތީ އަމަލު ކުރަން ޖެހޭނެ ވަރަށް ގިނަ ގޮތްތަކެއް އަޅުމެންގެ މާތް ސާހިބާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ހަމަ ހަޔާތްޕުޅުން ވެސް އަދި މީގެ އިތުރުން އެހެނިހެން އަޞްޙާބު ބޭކަލުންގެ ހަޔާތްޕުޅުތަކުން ހަމަ ފެނިވަޑައިގެންފަ ހުންނާނެ. މިފަދަ، މިއަށްވުރެ މާ ނުރައްކާތެރި ދުވަސްތަކެއް އެބޭފުޅުން ވަނީ ހަމަ ތަޙައްމަލް ކުރައްވާ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މިފަދަ ދަނޑިވަޅެއްގަ މުސްލިމުންގެ އަޒުމަކަށް ވާންވީ ކޮން ކަމެއްތޯ ޝޭޚް؟ އާދެ، މިފަދަ ދަނޑިވަޅެއްގަ މުސްލިމުންގެ އަޒުމަކަށް ވާން ވާނީ އެމީހުންގެ ދީނާ، އެމީހުންގެ ޤައުމު ހިމާޔަތް ކުރުމަށްޓަކާ ވެވެން އޮތް ކޮންމެ ޤުރުބާނީއެއްވުން. އެއީ މި ހާލަތުގަ އަޅުގަނޑުމެންގެ އަޒުމަކަށް ވާންވީ، މި ހާލަތުގަ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭނީ ވެސް އެގޮތަށް. އަޅުގަނޑުމެން މި ހާލަތުގަ އެގޮތަށް އަމަލު ނުކޮށް، ޣައިރުޤާނޫނީ ސަރުކާރަކުން، އަނިޔާވެރި ސަރުކާރަކުން، އަނިޔާވެރި ވެރިޔަކު ކުރާ އަމުރަކަށް އަޅުގަނޑުމެން ތަބާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެންގެ ހަލާކު. މި ދަނޑިވަޅުގަ އަޅުގަނޑު ޚާއްޞަކޮށް ސިފައިންގެ އިސް ބޭފުޅުން އަދި ފުލުހުންގެ ވެސް އިސް ބޭފުޅުންނަށް ދަންނަވާލާނަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް. އިތުރު އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައި، "من أرضى سلطانا بما يسخط ربه خرج من دين الله." ވެރިޔަކު ރުއްސުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނުރުހުންވެ ވޮޑިގަތުން ލިބިގެން މީހާ ދަންނާށޭ، އޭނާ ﷲގެ ދީނުން ބޭރުވެއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް އަނިޔާ ޙަރާމް ކުރައްވާފަ ވަނީ. ޤުދުސީ ޙަދީޘެއްގަ އާދެ، އޭ ތިމެން ﷲގެ އަޅުތަކުންނޭ، "إني حرمت الظلم على نفسي." ތިމެން ﷲގެ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރި ވޮޑިގަތުން ޙަރާމް ކުރެއްވީމޭ، ޙަރާމް ކުރައްވައިފީމޭ. ފަހެ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަނިޔާވެރިކަން. ކޮންމެ ދިމާލަކުން ބަލާލިޔަސް އަނިޔާވެރިކަން މި ފެންނަނީ. އަނިޔާވެރި ސަރުކާރަކުން، އަނިޔާވެރި ވެރިކަމަކުން ރައްޔިތުންނަށް އިންތިހާޔަށް އަނިޔާ ކުރަމުން ދާތަން މި ފެންނަނީ. އެހެންވީމަ މި ހާލަތުގަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ޣައިރު ޤާނޫނީ އަމުރަކަށް ކިޔަމަންވެގެން ނުވާނެ. އަދި އެހެން ބަސްފުޅެއްގަ މި އަންނަނީ އިތުރު އެކަލޭގެފާނުގެ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، "إنه سيكون بعدي أمراء من صدقهم بكذبهم وأعانهم على ظلمهم فليس مني ولست منه." މީ އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. ދިވެހި ފުލުހުންނާ ސިފައިން އަދި އެހެނިހެން އެންމެން ވެސް ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ނުކްތާއެއް. މި ޙަދީޘްފުޅުގަ އިތުރު އެކަލޭގެފާނު މި އަންގަވަނީ، ތިމަން ކަލޭގެފާނަށް ފަހުގަ އަންނާނޭ ވެރީންތަކެއް. من صدقهم بكذبهم، އެބައިމީހުން ހަދާ ދޮގުތައް ތެދުކޮށްފި މީހާ، އެބައިމީހުން އެ ކުރާ ވިޔާނުދާ ކަންތައްތައް ރަނގަޅު ކަންތައްތައް ކަމަށް ބުނެ، އެމީހުން އެ ހަދާ ދޮގުތައް ތެދުކޮށް، އަދި އެބައިމީހުންގެ އެ އަނިޔާވެރި ކަމުގަ އެބައިމީހުންނަށް އެހީތެރިވެ ދީފި މީހާ، ފަހެ އޭނާ ދަންނާށޭ. فليس مني ولست منه. ފަހެ ތިމަންކަލޭ، فليس مني، އެމީހަކީ އެއީ ތިމަންކަލޭގެފާނުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ، ولست منه، އަދި ތިމަންކަލޭގެފާނަކީ އެމީހުންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ، އެމީހަކާ ތިމަންކަލޭގެފާނަކާ ގުޅުމެއް ނެތޭ. އެހެންވީމަ މީ ވަރަށް ފުންކޮށް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ ވިސްނަން ޖެހޭ ކަމެއް. މި އަނިޔާވެރި ވެރިންނަށް ކިޔަމަން، އަނިޔާވެރި ވެރިން ކުރާ އަމުރުތަކަށް ކިޔަމަން އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ވެގެންނެއް ނުވާނެ. އަދި ހަމަ މި ނޭވާގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ބަސްފުޅެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އިތުރު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފައި، ما من وال يلي رعية من المسلمين فيموت وهو غاش لهم إلا حرم الله عليه الجنة. މުސްލިމުންގެ ކަންކަން އެއްވެސް ކަމެއް އެބަޔަކާ އެމީހަކާ ޙަވާލުވެ، އަދި މުސްލިމުންގެ އެ މުސްލިމުންނަށް ދޯކާ ދީފި ނަމަ، ޙީލަތް ހަދައިފި ނަމަ، މަކަރު ހަދައިފި ނަމަ، މާނަޔަކީ މުސްލިމުންގެ ވެރިއެއް، ވެރިކަން ލިބި، އެއީ އެއްވެސް ހައިސިއްޔަތަކުން މުސްލިމުންގެ ކަންކަން މީގެ ތެރޭގަ ސިފައިންގެ އޮފިސަރުން ވެސް ހިމެނޭނެ، ފުލުހުންގެ އޮފިސަރުން ވެސް، އަމުރުވެރިން ހިމެނޭނެ. މުސްލިމުންނަށް ދޯކާ ދީފި ނަމަ، މުސްލިމުންނަށް މަކަރާ ޙީލަތް ހަދައިފި ކަމުގަ ވަނީ ނަމަ، އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ މައްޗަށް ސުވަރުގެ ޙަރާމް ކުރައްވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭ ކަމެއް. އަދި ހަމަ އެހެން ޙަދީޘްފުޅެއް ވެސް ދަންނަވާލާނަން މި ނޭވާގަ. ما من أمير يلي أمر المسلمين. މުސްލިމުންގެ ކަންކަމުގެ ތެރެއިން ކަމެއް އެމީހަކާ މަތި ކުރެވި، އެމީހަކާ ޙަވާލު ކުރެވި، އަދި އެމީހާ، ثم لا يجهد لهم ولا ينصح إلا لم يدخل معهم في الجنة. އަދި އެމީހެއްގެ، އެ ވެރިއެއްގެ ނުވަތަ އެ ވެރިންތަކެއްގެ އަމިއްލަ ނަފްސު، އަނބިދަރީންނާ އަމިއްލަ ނަފްސަށްޓަކާ މަސައްކަތް ކުރާ ފަދައިން، އަމިއްލަ ނަފްސުގެ ދިފާޢު، އަމިއްލަ ނަފްސު ރައްކާތެރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ފަދައިން، އެ ރައްޔިތުން ރައްކާތެރި ކުރުމަށް، ރައްޔިތުން ޙިމާޔަތް ދިނުމަށް މަސައްކަތް ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެމީހުންނަށް ހެޔޮ ނޭދިއްޖެ ކަމުގަ ވަނީ ނަމަ، ތިމާމެންގެ އަމިއްލަ ނަފްސުތަކަށް އެދޭ ބީދައިން އެ ރައްޔިތުންނަށް ހެޔޮ ނޭދިއްޖެ ކަމުގަ ވަނީ ނަމަ، إلا لم يدخل معهم في الجنة. ސުވަރުގެ އެމީހުންނާއެކުގެ އެމީހަކު ސުވަރުގެ ނުވަންނާނެ. މި އަޅުގަނޑުމެން ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭ ނުކްތާތައް މިހިރީ. އަދި އަޅުމެންނަށް މިވަގުތު ގުޅާލެވިފަ މިވަނީ އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓް ހުސެން ފަރިޔާޒަށް. ހުސެން ފަރިޔާޒް މިވަގުތު ޖުމްހޫރީ މައިދާނަށް ސަރަހައްދަށް ވަދެފަވާކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ފަރިޔާޒް، ކިހާ ހިސާބެއްގަތޯ ތި ހުންނެވީ؟ އަދި އަޅުގަނޑު ހަމަ މިހިރީ ސީދާ ޖުމްހޫރީ މައިދާނު ތެރޭގަ. އަދި ފުރަތަމަ ގިނަ އަދަދެއް ފުލުހުން މި ހިމެނޭ ސަރަހައްދުގަ ހަމަ އަޅުގަނޑު. ފުރަތަމަ ކަމަކަށް ތި ސަރަހައްދަށް ވަދެވުނީ ކިހިނެއްތޯ؟ ކޮންމެސް ވަރަކަށް އެކަން ތަފްސީލް ކޮށްލަދެއްވާނެތޯ؟ އާދެ، މި އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވެސް މި ކުރި މުޒާހަރާ ކުރި ފަރާތްތައް އިނގޭނެ، މުޒާހަރާ ބެލި ފަރާތްތައް އިނގޭނެ ކަންނޭނގެ މި އެންމެ ސަރަހައްދުގަ އެހެންނޫންތޯ މުޒާހަރާ ކުރަމުން އައީ. އެހެން ނަމަވެސް، މާލެ ސިޓީ ކައުންސިލުން އެ ސަރަހައްދު ޕިކެޓް ވަރަށް ބޮޑަށް ސަރަހައްދު ބައްދާލާފަ އޮތީ. ދެން މިރޭ މި ސަރަހައްދު މިވަނީ މުޅި މާލެ ސިޓީ ކައުންސިލުން ޖަހާފަ ޕިކެޓް އެއްކޮށް ހަލާކޮށްލާފަ، ބިމާ ހަމަކޮށްލާފަ، ބައެއް ޕިކެޓްތައް މޫދަށް އުކާލާފަ. އިނގޭތޯ؟ ދެން އެވަގުތު އެ ސަރަހައްދު އަޅުގަނޑު މި ސަރަހައްދަށް ވަދެވުނީ. ދެން މިހާރު އަޅުގަނޑު މި ސީދާ ހަމަ މި ޖުމްހޫރީ މައިދާނުގަ ހަމަ ފުލުހުންގެ ތެރޭގަ އަޅުގަނޑު މިހިރީ މިހާރު. އަސްކަރިއްޔާގެ ފަރާތްތަކުން އަދިވެސް ހަމަ އެ ސަރަހައްދަށް ވަނުމަށްޓަކާ ހުރަސް އަޅަމުންތޯ ގެންދަނީ؟ އަދި ފުލުހުން ހަމަ މި ސަރަހައްދުގަ ހަމަ މި ސިފައިން އިނގޭތޯ، ސިފައިން މި ސަރަހައްދުގަ ހަމަ ފޯރި މަރަމުން ދެން ހަމަ ވަރަށް ވަރުގަދަ ޓިއަރ ގޭހާ އެއްޗެހި ދޭތެރެ ދޭތެރެ މިދަނީ ބޭނުން ކުރަމުން ހަމަ މި ސަރަހައްދުން ފޮނުވާލާ، މުގުރުބުރި ބޭނުންކޮށް ހަމަ އެގޮތަށް އިނގޭތޯ ފުލުހުންގެ ސިފައިންގެ ހަރަކާތްތައް މި ހުރީ. އަޅުމެންނަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އަދި އަޅުމެންނަށް ތަންކޮޅެއް ކުރިން ވާހަކަ ދައްކާލެވުނު އިހުތިޖާޖުގަ ބައިވެރިވަމުންދާ ފުލުހުންގެ އިސް ބޭފުޅަކާ، އެބޭފުޅުން ފާހަގަ ކުރެއްވި އޮފިސަރުން މީގެ ކުޑައިރުކޮޅެއް ފަހުން ބައްދަލު ކުރަން ވަޑައިގަންނަވާނެ ކަމަށް. ދެން ސަން އޮންލައިންގަ އެބަވޭ މިވަގުތު ބައްދަލު ކުރަމުން ދާ ކަމަށް. ދެން ގާތްގަނޑަކަށް މީގެ ކުޑައިރު ތަކެއް ކުރިން އެ ވާހަކަ ލިޔެފަވަނީ. ކިހިނެއްތޯ މި އެއްވެސް ވަރަކަށް ބަޔަކާ ނުވަތަ އަސްކަރިއްޔާގެ އިސް ވެރިންތަކަކާ ފުލުހުން ބައްދަލު ކުރެއްވިކަން އެނގިވަޑައިގެންފަވޭތޯ؟ އަދި ރަނގަޅަށް ހަމަ ތި ވިދާޅުވި މިހާރު މި ސަރަހައްދުގަ މިތިބި ފުލުހުންގެ އިސް އޮފިސަރުން މިހާރު އިސް ފަރާތަކުން ދަނީ އަނެއް އަސްކަރިއްޔާގެ ފަރާތަކާ މަޝްވަރާ ކުރަމުން ކަމަށް އިނގޭތޯ މިހާރު މައުލޫމާތު ލިބިފަ ވަނީ. ދެން އެ ފަރާތުގެ މަޝްވަރާތަކަށް ފަހު ކަމަށް މިތާ ތިބި ފުލުހުން ވަކި ގޮތަކަށް އަމަލު ކުރާނީ. ދެން މި ސަރަހައްދުގެ ވަރަށް ގިނަ އަދަދެއް ފުލުހުންނާ މިހާރު އަޅުގަނޑަށް ވާހަކަ ދައްކާލެވިއްޖެ. ހަމަ ހުރިހާ ފުލުހުން ވެސް މި ބުނަމުންދާ ވާހަކައަކީ ހަމަ ގާނޫނީ ކަންތައްތަކަށް އެމީހުން އަމަލު ނުކުރާނެތީ ކަމަށް މި ސަރަހައްދުގަ މި ތިބީ. ހަމަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް މި މުޅި ގައުމުގެ ތެރޭގަ ވަރަށް އެކި އެކި މީސްމީހުން ތަފާތު ކުރަމުން ދާ ކަމަށް، ވަކި ޕާޓީއަކަށް ވީތީ ތަފާތު ކުރުންތައް ގެންގުޅެމުން ދާ ކަމަށް މި ފަރާތްތަކުން ހަމަ މިދަނީ ބުނަމުން އިނގޭތޯ. ހަމަ އެ އުސޫލު އެގޮތަކަށް އެކަންތައްތައް އަމަލު ނުކުރެވޭނެ ކަމަށް ހަމަ އެ ފަރާތްތަކުން ބުނަނީ. އެހެން ވެގެން ކަމަށް މި ސަރަހައްދުގަ މި ތިބީ ވެސް. ދެން މި ކިތަންމެ އިރެއްވިޔަސް އަދި އިރު އެރިޔަސް މި ސަރަހައްދުން ނުދާނެ ކަމަށް ހަމަ ފުލުހުން މިދަނީ ބުނަމުން. ރަނގަޅު ޖަވާބުތަކާއެކު ރަނގަޅު ނިންމުންތަކާ އެއްކޮށް ނޫނިއްޔަކާ. ދެން މި ސަރަހައްދުގަ މި ފުލުހުން ހަރަކާތް މި ސަރަހައްދުގަ މި ތިބި އިރުގަ ސިފައިންގެ ފަރާތު، ސިފައިންނާ ފުލުހުންނާ ކޮންމެސް ވަރެއްގެ ކުރިމަތިލުންތަކެއް ކުރިއަށް ދިޔަ ކަމަށް ވެސް އެފަރާތްތަކުން ބުނެފައިވޭ. އެހެންނަސް މާ ބޮޑު ހަމަނުޖެހުންތަކެއް ނުހިނގާ. މި ސިފައިންގެ ފަރާތުން ހަމަ މިތާ ތިބި މީހުންނަށް ހައްޔަރުކޮށް ނޫނިއްޔާ މި ސަރަހައްދުން ދިޔުމަށް މިކަހަލަ އަމުރުތަކެއް. އަދި މީގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ސަރަހައްދަށް އެއްވި މީހުންގެ ތެރެއިން ބައެއް މީހުން އެމްއެންޑީއެފްގެ ދޯންޏެއްގަ ގެންދަން މަސައްކަތް ކުރި ކަމަށް. އެހިސާބުން އެ ފަރާތްތަކުން އެކަމަށް ހުރަސްއަޅާ އެންމެން އެއްކޮށް ކަމަށް ގެންދެވޭނީ. އެގޮތަށް ކަމަށް އޭގެ ފަހުން އެއްވެސް މީހަކު ދެން ގެންދެވިފަކާ ނުވޭ. ދެން ހަމަ މިހާރު މިތިބި ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން، އަންހެން ހަމަ ފިރިހެން ފުލުހުން، ޔުނީފޯމްގަ ތިބި ފުލުހުންނާ އަދި ހަމަ އާދައިގެ ހެދުމުގަ ތިބި ފުލުހުން ވެސް މި ސަރަހައްދުގަ ތިބި ކަން ފާހަގަކޮށްލަން. އަންހެން ފިރިހެން އެކުގަ ތިބިކަން ތި ފާހަގަކުރެއްވީ؟ އާދެ، އާދެ، އަންހެން ފިރިހެން ވެސް ހަމަ ދެން މި ވަގުތުގަ ޑިއުޓީގަ ތިބި މީހުން ނޫން އިތުރު މީހުންތައް ވެސް އިނގޭތޯ. އާދައިގެ ޔުނީފޯމްގަ ތިބި ފުލުހުން ވެސް ހަމަ މި ސަރަހައްދަށް އެއްވެ މިހާރު މިތާ ތިބި ފުލުހުންނާ ބައިވެރިވެ ހަމަ އެކަމުގަ ހަމަ ހަރަކާތްތެރިވަމުން ދާކަން ފާހަގަކުރޭ. އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ގާތްގަނޑަކަށް ދެން އޭރު ހަމަ ވާހަކަ ދައްކާލި ފުލުހުންގެ އިސް ބޭފުޅަކު ވެސް ފާހަގަ ކުރެއްވި ހާހެއްހާ ފުލުހުން ގާތްގަނޑަކަށް އެބޭފުޅުންގެ މި އިހްތިޖާޖާ ގުޅިފަވާކަމަށް. ދެން ސީދާ އަދަދު ދަންނަވާނުލިޔަސް ފަރިޔާޒް ހަމަ ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ފުލުހުން ތި ސަރަހައްދުގަ ތިބިކަމަށް ވާނަމަ ތިބިކަން ނުވަތަ ނެތްކަމަށް ވާނަމަ ނެތްކަން ކިހިނެއްތޯ ސިފަކުރެވޭނީ؟ އާދެ، ސީދާ އަދަދެއް ހަމަ ފާހަގަކޮށްލެވެން ދަންނަވާލަން ދަތި. އެހެންނަމަވެސް ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން އިނގޭތޯ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލި. ހަމަ އަންހެން ބޭފުޅުން ވެސް އަޅުގަނޑަށް ފެނޭ ވަރަށް ގިނަ އަދަދެއްގެ އަންހެން ބޭފުޅުން. ދެން ހަމަ ޔުނީފޯމްގަ ތިބި ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން މި ސަރަހައްދު ތިބި. އެއާ އެކީގަ ހަމަ ފުލުހުންގެ ހަމަ ވަޒީފާގަ ތިބި އާދައިގެ ހެދުމުގަ ތިބި މީހެއް ނުކުންނަ ފުލުހުން ވެސް މިހާރު މި ސަރަހައްދު ތިބިކަން ފާހަގަކުރޭ. ފަރިޔާޒް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ފަރިޔާޒަށް ތިހާ ހިސާބަށް ވާސިލުވުމާ ގުޅިގެން އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ތި ސަރަހައްދުގަ ހިނގަމުންދާ މަންޒަރުތަކުގެ މަންޒަރުތައް ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ފެނިވަޑައިގަންނަވާނެ ކަމަށް. އިނގޭތޯ؟ އާދެ، އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑު ބަލާން. ދެން ހަމަ ފާހަގަކޮށްލަން ދެން މި ސަރަހައްދަށް ކޮންމެސް ވަރަކަށް ފުލުހުންނަށް ހެޔޮއެދޭ ބައެއް ފަރާތްތަކުން ޑްރިންކާ ފެނާ މިކަހަލަ އެއްޗެހި ފުލުހުންނަށް ފޯރުކޮށްދެމުން ދާކަން. އިނގޭތޯ ހަމަ؟ ފަރިޔާޒް، އަޅުމެންނަށް މައުލޫމާތު ލިބުނު މި ފެންސް ގާތްގަނޑަކަށް ކިހާ ހިސާބަކަށްތޯ ފެންސް ވައްޓާލާފަ މިވަނީ؟ އާދެ، ހަމަ ފެންސުގެ އެތިކޮޅެއްވެސް މައްޗަކަށް ނެތް އިނގޭތޯ، އެންމެ އެތިކޮޅެއްވެސް، އެންމެ ޓިނުގަނޑެއްވެސް. ދެން ވިސްނާލާ ހަމަ އެއޮއް ބޮޑު ފެންސު އެއްކޮށް ހަމަ ބިމާ ހަމަކޮށްލާފަ އިނގޭތޯ މިއޮތީ. ދެން ފެންސުގެ ހަމަ ބޮޑު ބައި މި ވައްޓާލުމަށްފަހު މޫދަށްވެސް އުކާލާ މިވަނީ އިނގޭތޯ. ހަމަ ވާގެ ފެންސުގެ އެންމެ ހޮޅިއެއް، ދެން ހޮޅި ދެތިން ހޮޅިއެއް އެބަހުރި ކޮޅެއް، އެހެންނަމަވެސް ޓިނުގަނޑު އެންމެ ޓިނުގަނޑެއް މައްޗަކަށް ނެތް މިހާރު. ކިހިނެއްތޯ ފަރިޔާޒް، ހަމަ ނޫސްވެރިޔަކަށް ވާތީ ހަމަ ސުވާލުކޮށްލަން ބޭނުންވޭ، ނޫސްވެރިންގެ ހަރަކާތްތައް ތި ސަރަހައްދުގަ ހުރީ ކިހިނެއްތޯ؟ ދެން ނޫސްވެރިންނަށް ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ މި ހުރީ؟ އަދި އަނެއް ސިފައިން ދެއްތޯ މިރޭ މިހާރު މި މާލޭގެ ކަންތައްތައް ބަލަހައްޓަމުން މިދަނީ. އެހެންކަމުން ސިފައިންގެ ފަރާތުން ވަރަށް ދަތި އުނދަގޫތަކާ އިނގޭތޯ. އެއްވެސް ވަރަކަށް މި މީޑިއާއަށް އެއްވެސް ވަރަކަށް ބެލުމެއް ނެތް. ހަމަ މީޑިއާއެކޭ ހަމަ މީހެއްގެ ތަފާތު ކުރުމެއް ނެތި ހަމަ ޓިއަރ ގޭސް ބޭނުން ކުރާ ވަގުތު ހަމަ ސީދާ މީޑިއާ މީހުން ތިބޭ ސަރަހައްދަށް ޓިއަރ ގޭސް ބޭނުން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ހަމަ ފުލުހުން ސިފައިންގެ ފަރާތުން ވެސް ކުރަމުން. އިނގޭތޯ. ދެން އަޅުގަނޑު ވެސް ހަމަ އަޅުގަނޑުމެން ވީޑިއޯ ކުރަމުން ދިޔަ ހަމަ ސީދާ އަޅުގަނޑުމެންނަށް އަމާޒުކޮށް ހަމަ ޓިއަރ ގޭސް ބޭނުން ކުރަމުން ދިޔަކަން ހަމަ ފާހަގަ ކުރަމުން. އިނގޭތޯ ހަމީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފަރިޔާޒް. ހަމީދު، އަދި ހަމަ އެއްކަމެއް ފާހަގަކޮށްލަން. މިހާރު އަނެއް މި ސަރަހައްދުގަ ތިބި ސިފައިން މިވަނީ މި ސަރަހައްދު ދޫކޮށްފަ އިނގޭތޯ. ދެން މިހާރު މަގު މި ޖުމްހޫރީ މައިދާނަށް މި ވަދެވެމުން އެ މަގުގަ އެއްވެސް ސިފައިންގެ މީހަކު ނެތް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން މި ސަރަހައްދު ދޫކޮށް މިހާރު ދިޔައީ. ދެން އެހެން ނަމަވެސް އަނެއް ދެތިން ފުލުހަކު އަޅުގަނޑަށް އެބަ ފެނޭ މި ރީފްލޭންޑް މީދާ ހުރެ. މިހާރު އާއްމުންގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ޖުމްހޫރީ މައިދާނަށް މިހާރު ވަންނަމުން މިދަނީ އިނގޭތޯ. ސިފައިން އެއްވެސް މީހަކު މިހާރު މިތަނަކުން ނުފެނޭ. ފަރިޔާޒް، ހަމަ ކުޑައިރުކޮޅެއް ތެރޭގަ އަޅުމެން ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހޯދާލުމަށް ހަމަ ގުޅާލާނަން އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. ޝަމީމް، ކޮބައިތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ ދެން ޖުމްލަ ގޮތެއްގަ ދީނީ ގޮތުން ޝޭހް ވިދާޅުވީ، ދެން ސިޔާސީ ގޮތުން އަދި އެހެނިހެން ގޮތްގޮތުން ބުނާ ކަމުގަ ވާނަމަ، މިވަގުތު ރައްޔިތުންގެ އަމަލުތައް ހުންނަން ޖެހޭނެ ކަމަށް ޝަމީމް ގަބޫލުފުޅު ކުރައްވާ ގޮތަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ދަންނަވާނީ މިވަގުތަކީ ދިވެހި ފުލުހުންނަށް ދިވެހި ރައްޔިތުންގެ އެހީތެރިކަން ބޭނުންވާ ވަގުތެކޭ. ދިވެހި ފުލުހުން އެ ދެއްކީ ވަރަށް ވަރުގަދަ ހިތްވަރެކޭ. ދިވެހި ރައްޔިތުން ފަހުރުވެރިވާ ފަދަ އަމަލުތަކެކޭ. މިއަދު ޖުމްހޫރީ މައިދާނުގަ މިވަގުތު އެ ތިއްބެވި ހުރިހާ ފުލުހުން ވެސް އެ ދައްކަވަނީ. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ފުލުހުންނަށް ވެސް، އަދި މިހާރު ގޭގަ ތިއްބެވި ފުލުހުންނަށް ވެސް އެބޭފުޅުންނާ ބައިވެރިވެ ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން މިތިބީ އެބޭފުޅުންގެ ފަހަތުގައޭ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުންނެއް މިރެޔަކު ނުނިދާނެ. މިރޭ ތިއްބަވާނީ ހުރިހާ ބޭފުޅުން ވެސް ޓީވީތަކުގެ ކައިރީގަ ކަންބޮޑުކަމާ ބިރުވެރިކަމާއެކު މިކަން ތަހައްމަލް ކުރުމަށް ބަލަހައްޓަމުން، މިހާރު އަޅުގަނޑު ކުރިމަތީގަ ފެތުރެމުން މިދާ މަންޒަރުތައް ދުށުމަށް މިކަމުގަ ބައިވެރިވުމަށް. އަޅުގަނޑު ދަންނަވަން އޮތީ އަޅުގަނޑުމެންގެ އެހީ މިއަދު ފުލުހުންނަށް އެބަ ބޭނުންވޭ. މިއޮތް ހުރިހާ ދުވަހު އަޅުގަނޑުމެން ތެދުތެދަށް ދަންނަވަންޏާ ފުލުހުންނަށް ވަރަށް ނަފްރަތު ކުރި ދުވަސްކޮޅެއް ވެސް ހިނގައްޖެ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ ހިތްތައް ފުލުހުންނާ ދޭތެރޭގަ ސާފުވެއްޖެ. ސަބަބަކީ ފުލުހުންނަށް ހަމަ ވިސްނިއްޖެ. ފުލުހުންނަށް ގާނޫނު އަސާސީގެ ކަޅާ ހުދުން ލިޔެފަ ހުރި އަކުރުތައް ފެނިއްޖެ. ފުލުހުންނަށް އެބައިމީހުން ތިބެންވީ ގޮތް ސާފުވެއްޖެ. މީގަ އަދިވެސް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހެނީ ސިފައިންނަށް މިވަނީ ކިހިނެއް ވެގެން ބާއޭ. އަޅުގަނޑު އަދި މީގަ ދަންނަވާލަން ބޭނުން ވާހަކައެއް އެބައޮތް. މިހާރު އެމްޑީޕީގެ ފަރާތަށް ވާހަކަ ދައްކާ ގިނަ މީހުން މި ބުނަނީ ތިމަންނާމެންނާ އެކީގައޭ.